హాయ్ ఫ్రెండ్స్, నేను మీ హఫీజ్. మీరు చూస్తున్నారు తెలుగు టెక్ ట్యూబ్. ఫ్రెండ్స్, ఈ కోవిడ్-19 కారణంగా ఇప్పుడు మనందరికీ వర్క్ ఫ్రమ్ హోమ్ చాలా అలవాటు అయిపోయింది. దాంతోపాటు పిల్లలకు కూడా ఆన్లైన్ క్లాసెస్ అనేవి ఇంట్లో నుంచే వినడం అలవాటు అయిపోయింది. ఇప్పుడు మెల్లిమెల్లిగా స్కూల్స్ ఆఫీస్ తెరుస్తున్నారనుకోండి, కాకపోతే ఇప్పుడు మనం యూస్ టు అయిపోయాం. అయితే ఈ మధ్యకాలంలో కోవిడ్-19 కారణంగా ట్యాబ్ యొక్క యూసేజ్ అనేది అయితే పెరిగిపోయిందని చెప్పేసి మనం అనుకోవచ్చు. ఈ వీడియోలో మనం ఒక మంచి ట్యాబ్ గురించి మాట్లాడదాం. సామ్సంగ్ వాళ్ళు ఈ మధ్య మెజెస్టిక్ నావీ అని చెప్పేసి ఒక ట్యాబ్ని అయితే లాంచ్ చేశారు. ప్రీవియస్గా లాంచ్ చేసిన ట్యాబ్ కొత్త కలర్లో లాంచ్ చేశారు. ఒకసారి ఈ ట్యాబ్ని అన్బాక్సింగ్ చేసి దీనిలో ఉన్న ఫీచర్స్ ఏంటి అనే దాని గురించి అయితే మనం ఈ వీడియోలో మాట్లాడదాం. దాంతోపాటే ఈ వీడియోలో మీకు ఒక గివ్ అవే ఉంది. యాక్చువల్లీ ఈ ట్యాబ్ గివ్ అవే కాదు, వేరే గివ్ అవే ఉంది. ఆ గివ్ అవేలో ఎలా పార్టిసిపేట్ చేయాలని తెలుసుకోవడానికి వీడియో అయితే ఎండింగ్ వరకు చూడండి. సో ఫ్రెండ్స్, బాక్స్ పైన మీరు చూడొచ్చు ట్యాబ్ S7 ప్లస్ అని చెప్పేసి మెన్షన్ చేశారు. డిజైన్ కూడా మనకు కనిపించేస్తుంది. సో ఇలా బాక్స్ని మనం ఓపెన్ చేసేద్దాం. ఇలా ఓపెన్ చేసిన వెంటనే పై వైపే మనకు సామ్సంగ్ ట్యాబ్ చూడడానికి కనిపించేస్తుంది. సో ఈ ట్యాబ్ని కూడా మనము సైడ్కి ఉంచేద్దాం. సో ఈ బాక్స్ లోపల మళ్ళీ మనకు ఈ ఎస్ పెన్ చూడడానికి కనిపించేస్తుంది, స్టైలస్ పెన్ చూడడానికి కనిపించేస్తుంది. దాంతోపాటే 15 వాట్స్ ఛార్జర్ కనిపిస్తుంది. దాంతోపాటే ఇందులో మనకు యూజర్ మాన్యువల్తో పాటు ఈ సిమ్ ఎజెక్టర్ అయితే చూడడానికి కనిపించేస్తుంది. ఇందులో మనకు వారంటీ కార్డ్, మిగతావన్నీ అయితే ఉంటాయి. సో వీటన్నిటి మనము సైడ్కి ఉంచేసి డైరెక్ట్ ట్యాబ్ విషయానికి వచ్చేద్దాం. దాంతోపాటు మనకు చూడండి బుక్ కవర్, కీబోర్డ్ని కూడా ప్రొవైడ్ చేసేసారు. సో దీన్ని కూడా మనం బ్రేక్ చేసేద్దాం. ఈ బ్యాక్ సైడ్ ఇక్కడ నుంచి మనం దీన్ని ఇలా ఈజీగా అయితే రిమూవ్ చేసేయచ్చు. సో దీని లోపటి వైపు మనకు ఈ కీబోర్డ్ ప్లస్ ఈ బ్యాక్ కవర్ని అయితే ప్రొవైడ్ చేశారు. సో ఈ ట్యాబ్ని కూడా ఈ కవర్ నుంచి ఇలా మనం బయటికి తీద్దాం. సో వావ్, చూడండి ఇక్కడ మనకు చాలా స్టైలిష్గా కనిపించే కలర్లో అయితే ఈ ట్యాబ్ కనిపించేస్తుంది. కింద సౌండ్ బై AKG అని చెప్పేసి మెన్షన్ చేసేసారు. నాకు పంపించింది ఇది 6GB ర్యామ్ 128GB స్టోరేజ్ది. బ్యాక్ సైడ్ చూసుకున్నట్టయితే ఇక్కడ మనం పెన్ అటాచ్ చేసుకోవచ్చు. దాంతోపాటు ఇక్కడ మనకు కెమెరాస్ చూడడానికి కనిపించేస్తున్నాయి. LED ఫ్లాష్ లైట్ ఉంది. ఇక్కడ సామ్సంగ్ బ్రాండింగ్ ఉంది. సో చాలా స్లిమ్ ఉంది ఫ్రెండ్స్ ఇది. సో ఫ్రంట్ సైడ్ చూసుకున్నట్టయితే ఇలా ఉంది. సో చాలా తక్కువ బెజిల్స్ అయితే చూడడానికి కనిపించేస్తున్నాయి. కింది వైపు ఆ కీబోర్డ్ని అటాచ్ చేసుకోవడానికి మనకు ఒక పోర్ట్ లాంటిది ప్రొవైడ్ చేశారు. సో పై వైపు చూసుకున్నట్టయితే పవర్ ఆన్ బటన్తో పాటు మనకు ఈ వాల్యూమ్ రాకర్స్ని అయితే ప్రొవైడ్ చేశారు. నెక్స్ట్ సిమ్ ఇన్సర్ట్ చేసుకోవడానికి ఒక సిమ్ ట్రేని ప్రొవైడ్ చేశారు. నెక్స్ట్ ఇటువైపు చూసుకున్నట్టయితే స్పీకర్ గిల్స్ ఉన్నాయి, అంటే 4 సైడ్ స్పీకర్ గిల్స్ ఉన్నాయి. ఇటు సైడ్ మనకు ఛార్జింగ్ పోర్ట్, అంటే అదే టైప్ సి పోర్ట్ని అయితే ప్రొవైడ్ చేశారు. సో డ్యామేజ్ అవ్వకుండా ఉండడానికి నేను డైరెక్ట్ దీన్ని ఫస్ట్ ఇలా అటాచ్ చేసిన వెంటనే చూడండి ఇది దీనికి అతుక్కుపోయింది. సో ఇలాగైతే మనం దీన్ని యూజ్ చేసేసుకోవచ్చు. దీన్ని మనం ఇలా మూవ్ కూడా చేసేసుకోవచ్చు. చాలా సాలిడ్గా అయితే అతుక్కుపోయింది ఫ్రెండ్స్. ఏదో మనం ఇలా ఎగ్గేస్తే వచ్చే విధంగా అయితే లేదు. సో ఎవరిళ్ళలో అయితే చిన్నపిల్లలు ఉంటారు, ఎస్పెషల్లీ మా ఇంట్లో లాగా, వాళ్ళకైతే చాలా బాగా యూజ్ అవుద్ది. ఇలా అటాచ్ చేసేసి ఇలా పెట్టేస్తూ ఉంటే వాళ్ళు రైమ్స్ అయినా లేకపోతే వాళ్ళకి కావాల్సినవన్నీ వీళ్ళు చూసుకోగలుగుతారు. దీంతో పాటు ఈ పెన్ ఇచ్చారు కదా, ఈ పెన్ని కూడా మనం దీనిలోనే స్టోర్ చేసి పెట్టుకోవచ్చు. ఇక్కడ మనం పై వైపు ఇలా అంటే ఇది మూవ్ అవుద్ది. మూవ్ అయిన తర్వాత ఇక్కడ మనం దీన్ని ఇలా పెట్టిన వెంటనే దానికి ఇది అటాచ్ అయిపోయింది ఇక్కడ. ఓకే, సో తర్వాత దీన్ని ఇలా క్లోజ్ చేయవచ్చు. అంటే పెన్ మనం క్యారీ చేయడానికి సపరేట్గా బాధపడాల్సిన అవసరం లేదు, డైరెక్ట్ దీనిలోనే ఇన్సర్ట్ చేసేయచ్చు. దీంతో పాటే మనకు ఒక కీబోర్డ్ లాంటిది కూడా ప్రొవైడ్ చేసేసారు. దీన్ని మనం అటాచ్ చేసేసి ఒక ల్యాప్టాప్ లాగా కూడా యూస్ చేయొచ్చు. ఇక్కడ నేను ఈ సిమ్ ట్రేని బయటికి తీసి మీకు చూపిస్తాను. సో ఇందులో మనం ఒక సిమ్తో పాటు ఒక మెమరీ కార్డ్ని కూడా ఇన్సర్ట్ చేసుకునే ఫెసిలిటీని అయితే వీళ్ళు ప్రొవైడ్ చేశారు ఫ్రెండ్స్. ఈ పై వైపు ఉన్న ఈ పవర్ ఆన్ బటన్ ప్రెస్ చేసేసి ట్యాబ్ని అయితే నేను బూట్ చేస్తాను. సో దీన్ని నేను ఇలా ప్రెస్ చేసేసాను. ప్రెస్ చేసిన వెంటనే ట్యాబ్ అనేది బూట్ అవ్వడం మీరు ఇక్కడ గమనించవచ్చు. ఇక్కడ మనకు సామ్సంగ్ గ్యాలక్సీ ట్యాబ్ S7 ప్లస్ సెక్యూర్డ్ బై నాక్స్ అని చెప్పేసి ఇదైతే బూట్ అయిపోయింది. ఇక్కడ సెటప్ ప్రాసెస్ మొత్తం నేను కంప్లీట్ చేసేసి డైరెక్ట్ మిమ్మల్ని మెయిన్ స్క్రీన్కి అయితే తీసుకెళ్తాను. ఫ్రెండ్స్, మొత్తం సెటప్ ప్రాసెస్ కంప్లీట్ అయిపోయింది. ఇలాగైతే కనిపించేస్తుంది. బూట్ అయిపోయిన తర్వాత మనకు ఎటువంటి బ్లోట్వేర్స్ అయితే చూడడానికి కనిపించట్లేదు. డైరెక్ట్ మనం దీని సెట్టింగ్స్లోకి వెళ్ళేసి అబౌట్లోకి వెళ్దాం. అబౌట్లోకి వెళ్ళేసి ఇక్కడ సాఫ్ట్వేర్ ఇన్ఫర్మేషన్ గురించి మాట్లాడినట్టయితే ఇది చూడండి, మనకు అవుట్ ఆఫ్ బాక్స్ Android 10 తోటి రావడం మనం ఇక్కడ చూద్దాం. దీనిలో మనకు 1 UI 2.5 అయితే యూజ్ చేశారు ఫ్రెండ్స్. సో దీని స్పెసిఫికేషన్స్ గురించి మాట్లాడినట్టయితే అన్ని హై లెవెల్ స్పెసిఫికేషన్స్ అని చెప్పేసుకోవచ్చు. దీనిలో మనకు 120 Hz రిఫ్రెష్ రేట్ ఇచ్చారు ఫ్రెండ్స్. దాని కారణంగా మీరు చూడండి ఇక్కడ మీకు ల్యాగ్ అయితే కనిపించదు, చాలా స్మూత్గా అయితే స్క్రీన్ పనిచేస్తూ ఉంటుంది. దాంతోపాటే దీనిలో స్నాప్డ్రాగన్ 865+ ప్రాసెసర్ వాడారు. జనరల్గా మన ట్యాబ్స్లో 120 Hz చూడడానికి కనిపించదు, కాకపోతే దీనిలో మనకు 120 Hz రిఫ్రెష్ రేట్తో పాటు మనకు ప్రాసెసర్ కూడా ఎక్సలెంట్ ప్రాసెసర్ అని చెప్పేసుకోవచ్చు. దాంతోపాటు AKG స్పీకర్స్ ప్రొవైడ్ చేశారు. క్వాడ్ స్పీకర్స్ ఉంటాయి. దీనిలో మనకు డాల్బీ అట్మాస్ ఉంటుంది, 3D సరౌండ్ ఎక్స్పీరియన్స్ వస్తుంది. దాంతోపాటు మనకు ఇది 45 వాట్స్ ఫాస్ట్ ఛార్జింగ్కి సపోర్ట్ చేసేస్తుంది. 10,000 mAh బ్యాటరీ యూస్ చేసిన కారణంగా మనం 14 అవర్స్ వరకు అయితే దీన్ని కంటిన్యూస్గా యూజ్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, ఫేస్ అన్లాక్ ఫింగర్ ప్రింట్ గురించి మాట్లాడినట్టయితే ఫేస్ అన్లాక్ చూడండి చాలా ఫాస్ట్గా అన్లాక్ చేయడం మనం ఇక్కడ గమనించవచ్చు. నెక్స్ట్ ఫింగర్ ప్రింట్ గురించి మాట్లాడినట్టయితే ఇది కూడా చాలా ఫాస్ట్గా అయితే
అన్లాక్ చేసేస్తుంది. దాంతోపాటే మనకు ఒక కీబోర్డ్ టైప్ ఇచ్చారని చెప్పాను కదా, సో దీన్ని మనం ఇలా అటాచ్ చేద్దాం. అటాచ్ చేసిన వెంటనే చూడండి ఇది ఒక ల్యాప్టాప్ లాగా అయితే మారిపోద్ది. సో మీరు ఇక్కడ గమనించవచ్చు, చూడండి మొత్తం మనకు ల్యాప్టాప్ లాంటి ఎక్స్పీరియన్స్ కావాలి అంటే ఇలా మనం కీబోర్డ్ని అయితే అటాచ్ చేసుకోవచ్చు. సో ఈ కీబోర్డ్లో మనకు అన్ని రకాల కీస్ అయితే ఉంటాయి. దాంతోపాటు ఇక్కడ మనకు ఒక ట్రాక్ ప్యాడ్ కూడా ప్రొవైడ్ చేశారు. దీన్ని యూస్ చేసి మనము ఏది కావాలంటే దాన్ని ఓపెన్ చేసేసుకోవచ్చు. ఓవరాల్ చూసుకున్నట్టయితే మనకు దీన్ని రెండు పర్పస్ అంటే ల్యాప్టాప్ లాగా యూస్ చేసుకోవడానికి, దాంతోపాటే ట్యాబ్ లాగా యూస్ చేయడానికి అయితే దీన్ని యూస్ చేయవచ్చు. మనకు అవసరం లేదు అంటే సింపుల్గా దీన్ని మనం ఇలా డిఅటాచ్ చేసేసి డైరెక్ట్ నార్మల్ మనం ట్యాబ్ని అయితే యూస్ చేసేసుకోవచ్చు. బ్యాక్ సైడ్ ఈ పెన్ పెట్టుకోవడానికి ఇచ్చారు చూసారా, సో ఇక్కడ పెడుతూ ఉంటే ఈ పెన్ అనేది ఛార్జ్ అవుతూ ఉంటుంది. ఈ పెన్ని మీరు అక్కడనే కాకుండా ఎక్కడ కావాలంటే అక్కడ దీన్ని అటాచ్ చేసేసుకోవచ్చు. ఫ్రెండ్ ఈ పెన్ లేటెన్సీ మీరు చూసినట్టయితే మీకు రియల్ టైమ్ ఎక్స్పీరియన్స్ వస్తుంది. ఎలాగైతే మీరు ఒక నోట్బుక్ మీద రాస్తే వస్తుందో, అంటే మనం పెన్ తీసుకుని నోట్బుక్ మీద రాస్తే డైరెక్ట్ ఇన్స్టాంట్ కనిపించేస్తూ ఉంటుంది కదా, సో ఇది కూడా అంత ఇన్స్టాంట్ రిజల్ట్ని అయితే ఇవ్వడం మీరు ఇక్కడ గమనించవచ్చు. సో ఎవరైతే పెయింటింగ్ చేయాలనుకుంటారో వాళ్ళకైతే ఇది డ్రీమ్ ట్యాబ్లెట్ అవుద్దని చెప్పేసి నేను అనుకుంటున్నాను. సో ఎస్ పెన్ సపోర్ట్ గురించి మాట్లాడినట్టయితే 9 మిల్లీ-సెకండ్స్ అల్ట్రా లో లేటెన్సీ ఉంటుందని చెప్పేసి మనం అనుకోవచ్చు. దాంతోపాటే మనకు ఇది మ్యాగ్నెటిక్ అటాచ్మెంట్ అన్నట్టు, అంటే ఇట్లా పెట్టిన వెంటనే మీకు పై వైపు అయినా కానివ్వండి లేకపోతే వెనకాల కొంచెం ప్లేస్ ఇచ్చారు సరే, సో అక్కడైనా సరే దీన్ని మనము అటాచ్ చేసేసుకోవచ్చు. దాంతోపాటే ఎయిర్ యాక్షన్స్ ఉంటాయి దీనిలో, అంటే మనకి ఇక్కడ ఒక బటన్ ప్రొవైడ్ చేశారు సరే, సో దీన్ని యూస్ చేసి మనము ఎయిర్ యాక్షన్స్ని అయితే చేయొచ్చు. దానికోసం చూడండి ఇక్కడ మనకు ఆప్షన్స్ అయితే వస్తున్నాయి. ఫ్రెండ్ డిస్ప్లే సైజ్ గురించి మాట్లాడితే 12.4 ఇంచెస్ స్క్రీన్ ఉంది. మనకు దాంతోపాటే ఇది ఒక 2K డిస్ప్లే, అమోలెడ్ సూపర్ అమోలెడ్ డిస్ప్లే, 120 హెర్ట్జ్ రిఫ్రెష్ రేట్ కారణంగా మీకు చాలా స్మూత్ ఎక్స్పీరియన్స్ వస్తుంది. అక్కడ కలర్స్ చూడండి చాలా సూపర్గా అయితే కనిపించేస్తున్నాయి. సో ఎవరైతే ఆన్లైన్ ట్యూటోరియల్స్ కోసం వర్క్ ఫ్రమ్ హోమ్ చేస్తూ ఉంటారో, లేకపోతే ఎవరైతే కంటెంట్ క్రియేటర్స్ ఉంటారో వాళ్ళ కోసము ఎస్ పెన్ సపోర్ట్ చేస్తుంది. వర్క్ ఫ్రమ్ హోమ్ చేసుకునే వాళ్ళకు మల్టీ విండో కానీ పనిచేస్తుంది లార్జ్ స్క్రీన్లో. దాంతోపాటు గేమింగ్ చేయాలి అనుకునే వాళ్ళ కోసము 120 హెర్ట్జ్ రిఫ్రెష్ రేట్తో పాటు స్నాప్డ్రాగన్ 865+ ప్రాసెసర్ ఉంటుంది. దాంతోపాటు వీడియో కాన్ఫరెన్స్ కోసం మనకు కెమెరా అనేది ల్యాండ్స్కేప్ మోడ్లో పనిచేస్తుంది. మూవీస్ టీవీస్ స్ట్రీమింగ్ చేయాలి అనుకునే వాళ్ళ కోసము క్వాడ్ స్పీకర్స్ ప్లస్ లార్జ్ స్క్రీన్ పనిచేస్తుంది. దాంతోపాటే సోషల్ మీడియాలో పోస్టులు చేయడానికి ఎలాగో మనకు ఈ కీబోర్డ్ని ప్రొవైడ్ చేశారు. దాంతోపాటే మనకు ఈ ఎస్ పెన్ సపోర్ట్ ఉంటుంది. దాంతోపాటే మనకు టచ్ స్క్రీన్ కూడా ఉంటుంది. కాబట్టి ఒక ల్యాప్టాప్లో ఎలాగైతే అన్ని పనులు చేసుకోగలుగుతామో మనం ఈ ట్యాబ్లో కూడా చేసుకోవచ్చు. సో ఫ్రెండ్స్ దీనిలో ఏకేజీ స్పీకర్స్ ఇచ్చారు కదా, క్వాడ్ స్పీకర్స్ ఇచ్చారు. సౌండ్ క్వాలిటీ ఎక్సలెంట్ అని చెప్పేసుకోవచ్చు. ఎవరైతే మూవీస్ చూడాలి అనుకుంటారో, గేమింగ్ చేయాలి అనుకుంటారో వాళ్ళకైతే ఎక్సలెంట్గా పనిచేస్తుంది. సో ఫ్రెండ్స్ మనకు దీనిలో 2 వేరియంట్స్ ఉన్నాయి, S7, S7+ అని చెప్పేసి. సో స్టార్టింగ్ ప్రైస్ గురించి మాట్లాడితే 54,999 ఉంటుంది. హెచ్డిఎఫ్సి కార్డు యూజ్ చేస్తే 10,000 క్యాష్ బ్యాక్ వస్తుంది. దాంతోపాటే కీబోర్డ్ కవర్ ఉంటుంది చూసారా, ఆ కీబోర్డ్ కవర్ మీద మనకు 10,000 ఆఫ్ ఉంటుంది. ఇది ఆఫర్ అనేది మనకు 19 ఫిబ్రవరి నుంచి మొదలు పెడితే 15 మార్చ్ 2021 వరకు అయితే పనిచేస్తుంది. దాంతోపాటే మనకు దీనిలో 2 రకాల వేరియంట్స్ ఉంటాయని చెప్పుకున్నాం కదా. ట్యాబ్ S7 LTE ఉంటుంది, ట్యాబ్ S7+లో కూడా LTE ఉంటుంది. అయితే ఫ్రెండ్స్ ఇప్పుడు మనకు కన్జ్యూమర్ బెనిఫిట్స్ గురించి మాట్లాడినట్టయితే ఈ ట్యాబ్ S7 64,000 వరకు ఉంది. అదే మనం ట్యాబ్ S7+ గురించి మాట్లాడితే 80,000 ఉంది. ఇప్పుడు మనం కీబోర్డ్ కవర్ గురించి మాట్లాడినట్టయితే S7ది 16,000 ఉంటే S7+ది 18,000 ఉంటుంది. దాంతోపాటే గ్యాలక్సీ బడ్స్ ప్లస్ ప్రైస్ గురించి మాట్లాడితే ఒక 9,000 ఉంటుంది. అయితే ఇప్పుడు మనకు హెచ్డిఎఫ్సి కార్డు యూజ్ చేస్తే S7 మీద 9,000 డిస్కౌంట్ వస్తుంది, క్యాష్ బ్యాక్ వస్తుంది. S7+ మీద 10,000 క్యాష్ బ్యాక్ వస్తుంది. ఇప్పుడు మనం ఈ ఆఫర్స్ కలుపుకుంటే కీబోర్డ్ ఉంది చూసారా S7ది, అది 6,000కి వస్తుంది. S7+ది 8,000కి వస్తుంది. అంటే ఇక్కడ మనకు 10,000 రూపాయల వరకు కలిసి వస్తుందని చెప్పేసుకోవచ్చు. అదే మనం బడ్స్ కొనుక్కుంటే బడ్స్ కూడా మనకు 2,000కి వస్తుంది. సో అలా మనకు మన బెనిఫిట్స్ చూసుకున్నట్టయితే 19,000 వరకు బెనిఫిట్స్ వస్తాయి. సో ఆ విధంగా చూసుకున్నట్టయితే సామ్సంగ్ S7 60,998 పడుద్ది, S7+ 75,998 పడుద్ది. అయితే ఫ్రెండ్స్ మరి దీనిలో నేను మీకు ఒక సర్ప్రైజ్ గిఫ్ట్ ఇస్తానని చెప్పాను కదా, ఆ సర్ప్రైజ్ గిఫ్ట్ వచ్చేసి ఈ వాచ్ అని చెప్పేసుకోవచ్చు. యాక్చువల్లీ ఈ వాచ్ అనేది లాస్ట్ టైము నేను గివ్ అవే పెట్టాను, కాకపోతే వాళ్ళు నాకు అడ్రస్ పంపించిన కారణంగా ఈ వాచ్ అనేది నా దగ్గరనే మిగిలిపోయి ఉంది. దాని కారణంగా తిరిగి మళ్ళీ నేను దీన్ని గివ్ అవేలో అయితే పెడుతున్నాను. అయితే ఇప్పుడు మీరు చేయాల్సింది ఏంటి అంటే నేను డిస్క్రిప్షన్లో ఒక వీడియో లింక్ ప్రొవైడ్ చేస్తాను. ఆ వీడియో లింక్లోకి వెళ్ళేసి ఇప్పుడు ఈ ట్యాబ్లో ఎంత ఎంఏహెచ్ బ్యాటరీ వాడారు అనేది అక్కడ కింద కామెంట్లో రాయండి. దీనికి సంబంధించిన రిజల్ట్ అనేది ఈ మంత్ ఎండింగ్ రోజు ఉదయం 10 గంటలకు లైవ్లోకి వచ్చి ర్యాండమ్ కామెంట్ పిక్కర్ యూస్ చేసి ఈ వాచ్ని అయితే నేను గివ్ అవేలో ఇచ్చేస్తాను. మరి మీకు వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం చూస్తూనే ఉండండి తెలుగు టెక్ ట్యూట్స్.